핑크빵 미니마 핑크빵 미니마 핑크빵 험티덤티 성벽에서 골짝골짝 뛰다가 쿵! 하고 떨어져서 친구들도 걱정하네 어? 연구가 소용없어 험티덤티 나무에서 휘청휘청 거리다 쿵! 하고 떨어져서 친구들도 걱정하네 어? 밴드도 소용없어 험티덤티 동산에서 대굴대굴 부르다가 쿵! 하고 떨어져서 친구들도 걱정하네 어? 반창고도 소용없잖아 험티덤티 시소에서 오르락 내리락 놀다 쿵! 하고 떨어져서 친구들도 걱정하네 어? 이제 어떡하지? 험티덤티 바닥에서 엉엉엉엉엉엉을 보였네 핑크퐁과 미니모가 험티덤티 치료했네 고마워 핑크퐁 미니모 영상 재밌었어? 핑크퐁 플러스로 다양한 놀이활동도 즐겨봐 지금 무료로 시작해봐 안녕하십시오 안녕하십시오